อง ถ้าใค่ตอบทองลำนำ บ่ใค่กำเรียกเจ้า ไปกิ๋นข้าวจ๋อมเขา ต๋นคิงเล่าน้อยนาฏ บ่ไม่มาดเคืองกา เต้าแต่งดากิ๋นข้าวไป ลุนเล่าเดียวดาย เถิงยามงายพระองค์เจ้าก็ไต่เต้าจ๋อมเขา ลัดดงเหล่าห้อมห้วยเหว หลิ่งจ้วยผาจานยามต๋าวันค่ำลา ดาราป่าดงขวาง จิ่งจากแป๋งปางจอด ต๋นเต้ายอดบุญภาย ก็นำงัวหลายไปเลี้ยง หมดควายเสี้ยงจุตั๋ว คือจุ่มงัวน้อยใหญ่ อิ่มไส้ควายเต๋มตาน แล้วเร็วปานไล่ปอกไหวหน้าออกคืนหลัง นำมายังปางจอด มัดควายรอดจุตั๋ว บ่เมามัวโขดไม้ บ่อยู่ไก๋หูเขยกั๋น กั๋นไก่ขันเลย ยามเจ๊าก็ไต่เต้าผันพายจ๋อมเกวียนหลายเข้าป่า เอาปายหน้าเป๋นไม้ ต๋นคำใจ๋บุญใหญ่ บ่โขดไม้เคืองกา ก้อยเตียวไปมาจั้นใจ๋ นับอ่านได้หลายเดือน จิ่งผันพาย ไปลอดเมืองแก้วยอด ตากะศิลาแล่นนากั๋นไก๋กา ไปลอดก็ยังจอดก๋างนานอกปาลาเมืองกว้าง แห่งเจ้าจ๊างผู้บาน เอาของเจียงคานหลายสิ่ง ย่อมกายิ่งนำนา ออกวางต๋ามยายหยาด เปื้อตังกาดขายของ บ่กึ๊ดปองไปไว เซิ่งต้าวไท้ราจา ส่วนจายปาลาไพร่ฟ้า หันป้อก๊าเมืองไก๋ มาอาศัยยังจอด เอาของตอดวางขาย เขาตังหลายมวลหมู่ ยินใค่ฮู้แลหัน ก็ปากั๋นหนุ่มเฒ่า รีบไต่เต้ามาสู่ พ่องผ่อดูแล้วซื้อ พ่องยื้อผ่อได้ดาย คนญิงจายน้อยใหญ่ มาเต๋มไขว้แดนนา ส่วนหน่อปุทธาน้อยนาฏ บ่กึ๊ดขวาดก๋านตั๋ว ไล่เอางัวตวนนาไปกิ๋นหญ้า น้ำต๋ามมี เถิงยามดีมาควาย ก็รีบไล่คืนมา มัดงัวนานา ควายจอดบ่หื้อสอดไก๋ต๋า แล้วแต่งดาดน้ำข้าว หื้อแก่เจ้าฮู้เกย ส่วนต๋นเลยหนีออกไปนั่งไปนอกคนเดียวแลนา ตันตาในกาละนั้นไซร้ ต้าวต๋นใหญ่ตากะศิลา มีโมหะกาหยาบ บ่สุภาพต๋ามธรรม หันป้อก๊านำต่างเตศ มาจอดเขตเวียงใจ๋ ขะนิงไปไปนา ว่าจุ่มป้อก๊านำนา นำของนานาเครื่องใจ๊ มาขายจิ่มใก้เวียงใจ๋ บ่มาไขกล่าวโอ้ หื้อกูฮู้ต๋ามมี ผิดประเพณีแบบเบา ฮอยฮีตเก่าโบราณ ต่างปานนาก๋านต่างเตศ คือของวิเศษนานา ก็บ่นำมาน้อมไว้แก่ต๋นไท้ ดิดหลีเขาบ่ดี อวดก๋าเยียะย่ำหน้าต๋นกู บ่ควรเอ็นดู ละไว้หื้ออยู่ได้นั้นไป ควรเอาสินไหมหลายหลาก อันเขาหากนำมา ต้าวปาลากึ๊ดแล้วก็เรียกคนแก้วต่างๆ มาจากไขกล่าวโอ้ คืนได้ฮู้อุบาย ขนผีพายกาหยาบใจ๋ มักบาปเสมอกั๋น ก็เร็วปันบ่จ๊า ปาพวกข้าโยธารีบใก้กาไวว่อง ปาออกจากห้องเวียงใจ๋ ก๋านว่าไปรอดไก๋ตี้ป้อก๊าใหญ่หกเขย เยียะหน้าบ่เกยดังโคตาหมดหมด สักหาวหนวดยาว ขาวปากกว้างแสงเก่าอังกำไปว่า ดูราป้อก๊าไก๋มวลหมู่สูมาสู่เมืองตูบ่ไปจูขาบไหว้ เซิ่งต้าวไท้บุญเรืองเสวยเมืองผาบฮอง เป๋นฮ่มจ้องเจียงคานตังปานนาก๋านน้อยใหญ่ บ่นำมาไหว้ปู๋จาผิดธรรมดาแต่ก่อน เจ้นปู๋หม่อนโบราณแถมประก๋านนึ่งเล่า จุ่มสู่เจ้าตังหลาย ญิงนกต๋ายหลายแหล่ คือว่านกแต๊กาแก่ ตังนกแลแขกเต้า นกเอี้ยงเล่าจอมควาย นกยังหลายเป๋นหมู่ เล่ซ่อนอยู่กิ๋นปลานกนานา นั้นไส้ต้าวเลี้ยงไว้ดีหลี คุณมันมีใจ๊จา มันบินเข้าป่าดงดอนเถิงสิงขรเวฬุมาศ เข้าไกลราชแดนไกล กาบคำใสสะอาด ตั๋วละ 1 บาทมาปันแก่เจ้า หอจันทร์ยศใหญ่บ่เว้นไว้วันใด เงินคำใสกามากเต้า เต็มเล่มสร้างเจ้าปุรี โต้ษสุมีตังหมู่ กูมาอู้ไขปันเถิงยามวัน ปุ้งเจ้าหื้อสู่เจ้าตังหลาย ได้ผันผายไปไว เซิ่งต้าวไท้เร็วไว กั๋นมันไขเมี้ยนแล้ว ก็กาดแก้วไก่กา น้ำโยธามวลหมู่ปอกมาสู่หอคำ ย่อมือตำขาบไหว้บอกต้าวไท้ จูประก๋านแลนา ตัสสะ วัจจะนัง สุตวา ฮู้เขยจายปี้เก๊า ฟังคุณเก๊าจะไข ยินตกใจ๋หลายหลาก บ่จ้างปากไขจา ยินเครื่องกาต๋ามก้อย เกิดข้าก้อยในใจ๋ ว่ากำเขาไขกล่าวแก่ มีแม่นแต๊ดีหลี เข้ามาปุรีต้าวไท้ บ่จอมมาจอดใก้เวียงใจ๋ บ่ได้ไปน้อมไหว้เซิ่งต้าวไท้ปาลา ตังหกนานาหลายเล่า เฮาได้ยินแต๊ต๋ามกำ จึ่งได้แตนคำต้านต้าว ต๋นผาบเดาหอใจ๋ มากเต้าใดไปฮู้ เฮาตังหมู่หกเขยบ่สะเบย แต่สายเตี้ยงจักได้ฉิบหาย โอ้ เขยจายปี้เก๊านา จดเบ้าเหงาหมอง บ่ฮู้ปองกึ๊ดสอด หื้อได้รอดสันใด ต่างมีใจ๋กั้งแกน ตุ๊กข์ทางแน่นท่องโถม บ่ผาโลมน้ำเข้า นั่งกอดเข่าเหงาหมอง ก็มีหั้นแลนา สายัณหาสมะเย กั๋นตะวันค่ำลา ดาราป่าดงดาน สิริโคตะกุมารหนุ่มเนาหน่อ พระเจ้าบุญภาย ก็ไล่งัวหลายมวลหมู่ปอกมาสู่ปางนอน มัดงัวปอนงัวแก้ว เมี้ยนควายแล้วสุมไฟ ไล่ลิ้นในยุง ยุงใหญ่บ่หื้อมาใก้ งัวควายหันเขยจายมวลหมู่ นั่งซุมอยู่หมองเหงา ต๋นคิงเหล่าอ่อนน้อย จึ่งกล่าวถ้อยจะถาม โดยกำงามบ่เศร้า ว่าปี้เป๋นเจ้ากว่าสัง ดังตุ๊กขังอันใหญ่ มาเอาไม้ไปไหน บ่จะไขกล่าวอู้ เต้านั่งอยู่ได้ได้ ข้าวน้ำหลายละไว้ ตุ๊กเอาไม้สังจา ขอไขจากล่าวอู้ ข้าฮู้ต๋ามลาย ฮู้เขยจายปี้เก๊า ก็บอกเล่าไขจา หื้อเจ้าบุญนาหน่อน้อย ฮู้ถี่ถ้อยต๋ามมีหนอ มุนีน้อยนาถ ผญาอาจไวๆ ก็จะไขบอกเล่าว่า ขอปี้เจ้าตังหลายจุ่งได้หายโศกไหม้ ขออย่าได้เคืองกา ข้าอาสากล่าวจี้แตนเจ้าปี้ตังหก บ่หื้อตกถอยจ้า บ่หื้อเจ้าฟ้าใส่ตันตกรรม ของก้านำใหญ่น้อย บ่หื้อเสียกว่าจ้อยได้ได้ ขอหกใจ๋ปี้เจ้าเสวยข้าวน้ำอาหาร นอนสำราญยังหย่อน อย่าสะต๊อนเล่ร่อน เขยหกคนปี้เก่าได้ยินเจ้าไขจ๋ากำเคืองกาเอาก่อน ก้อยไม้ผ่อนบางเบาแล้วเรียกเอาตั๋วเจ้าเสวยเข้าจอมกั๋นแลนา ตัสสะวิภาตายารัตติยา กั๋นคืนวันนั้นแจ้งแล้วเจ้าต๋นแก้วหนอโพธิญาณ คือสิริโคตะกุมารหนุ่มเนา ก็ปาเขยเก๊ากับต๋นรีบเล่ร่นไวว่องเข้าสู่ห้องเวียงใจ๋ แล้วขึ้นไปขาบไหว้เซิ่งต้าวไท้ ขอคำไขยังกำถามเล่าว่า ข้าแด่เต้าเจ้าเหนือหัว ตั๋วเรียกตั๋วผู้ข้าหื้อมาต่อหน้ากองต๋าเจ้าปาลายศโยชน์ ได้คิวโขดเคืองขีหรือเจตนามีใค่ได้ ของเครื่องใจ๊อันใด ขอจุ่งไขกล่าวจี้หื้อแจ้งถี่ต๋ามมีเจ้าปุรีธิราชอันเข้าขาดสามาน ก็มีราชาองค์ก๋านตันเล่าว่า จุมสู่เจ้าตังหลาย นำขัวขายดันสอดพดมารอดเมืองเฮา ยังจอดเซาทุ่งกว้างตี้จิ่มข้างเวียงเจ้า ใจ๋เป๋นสันใดนั้นไส้ บ่มาไว้ต๋นเฮาผิดปิ้นเต้าแบบเบา ฮอยฮีตเก่าเดิมตี้กองธรรมมีว่าไว้ว่า คนน้อยใหญ่ญิงจายยามผันผายกล้าพรากออกไปจากแดนต๋น ไปเถิงหนตางเตศเถิงดาวเขตเมืองใด ควรเร็วไวรีบฮาวไปสู่ดาวเคหาแห่งกามโปจกาจาบ้าน ใค่กล่าวต้านต๋ามมี หรือเข้าปุรีไปไหว้เซิ่งต้าวไท้ผู้บาน ขาบทูลสารกล่าวอู้หื้อได้ฮู้ต๋ามลาย สู่ตังหลาย นิสัยบ่ตวยไต่ต๋ามกอง มาขายของหลายหลากลอกเวียนมากเป๋นสาย จุ่มงัวหลายกว่าร้อย บ่กล่าวถ้อยปั่นพายเยียะต่ำใจ๋ ตั๋วเก่าผิดแบบเบ้าเดิมมา กูคนนาแต่โสดบ่ใส่โต้ษจ๋ำนี้ เต้าว่าโสดตุ โต้ษสู่มีมากเต้ายิ่งกว่าเก่าเหลือหลาย คือญิงนกต๋ายหลายหลาก นกนั้นหากของกู กูอินดูเลี้ยงไว้มีกุณใหญ่นานา มันกาบคำบ่ขาด ตั๋วละ 1 บาทมาปัน เป๋นนิรันดร์จะใจ๋นับอันใดปันป๋าย นกกูต๋ายก้อยกาด กูก็ขาดคำแดง เป๋นของแปงก้าใหญ่ นับอันใดหลายวัน เป๋นคำหลายปันแต๊ไส้ อันนี้แม่นโต้ษใหญ่จุมสู กูบ่จูโดยง่าย สูจุ่งใส่แตนคำเครื่องครัวนำ ถ้วนหน้าตี๋เป๋นก้าคำคา กับของนานานั้นไส้ บ่คบใค่คำแดง งัวตั๋วแปงก้าแกว่น อาจหกแล่นเร็วไว ลากเกวียนไปหลายหลากร้อยซาว หากเป๋นไม้จุ่งนำมาถวายกูเต้า โดยรีบเข้าบัดเดี่ยวกั๋น บ่เร็วเนิ่นจ๊า กูจักฆ่าสูต๋าย สูอย่าหมายคืนสู่ยังตี้อยู่เมืองต๋น เต้าตะลนใจ๋หยาบข่มขนาบนานา ก็มีกั๋นแลนา เนติตัง กิริยาสวรรณนาวิเศษ จักห้องเหตุอะลอง ละอองขนไก่ผูกถ้วนสามปาง ใจ๋ลามหนุ่มเนาไปไว้ เจ้าขอใจ๋เต้าจั่งไร ยศใหญ่หมายจักได้คำแดง เจ้าจอมแปงยอดซอย จักตอบถอยสันใด กั๋นจักใค่กล่าวแก่ เยียวป้อแม่เอาอา จักเจ็บขาปวดแข้ง จักลักแจ้งแจ้งในใจ๋ จึงจักใค่เต้าอี้เต้านี้ หากวางลงก็บังคมสมเร็จเสน่ห์ เอาละศรัทธา ญาติโยมพุทธบริษัทตังหลาย บัดนี้ก๋านได้เตสน์เตสนาธรรม ละอองขนไก่ผูกถ้วนสาม แบบปื๊นบ้านล้านนา ก็ปริปูรณัง เป๋นตี้เรียบร้อย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าละอองขนไก่ผูกถ้วนสามนี้ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็ได้กล่าวเถิงยังเจ้าสิริคุตตะกุมารกับนางคำผง ก็ได้เดินต๋าเดินตางออกจากบ้านจากเมือง เปื้อตี้จะเดินตางไปบ้านเก่าไปแอ่วหาแม่ของเจ้าสิริคุตตะกุมาร เมื่อไปเถิงบ้านก็มาผ่อ โอ้ มีไหนบ้าน บ่หันบ้านสักหลัง ก็มีก้าฮูดิน เอ๊ะ แล้วบ้านของสิริคุตตะกุมารเจ้าปี้นี่ จะอยู่ตี้ไหน เหลียวซ้ายผ่อขวาก็บ่หัน ก็เลยได้ถามว่า ปี้ แล้วบ้านของปี้มีตางใด แม่ของปี้มีไหนบ่าเดี่ยวนี้ ยังบ่หันสักอย่าง เจ้าสิริคุตตะกุมารก็เลยบอกว่า โอ้ น้องเหย ปี้นี่เป๋นตี้ตุ๊กข์ตี้ยาก บ่มีบ้านมีจองกับเปิ้น ตึงวันนี้ก็นอนนะ นอนอยู่ในฮูดินนี่ เนี่ยเป๋นบ้านของปี้ บ่เจื้อกะ บ่เจื้อน้องเข้าไปผ่อก็ได้ลอ เห็นโล โอ้ บ่เจื้อดังอั้นก็เข้าไปผ่อในฮูดิน ศรัทธาญาติโยมต้านตังหลาย เมื่อไปผ่อแล้วก็ไปหัน โอ้ เป๋นว่าอยู่นี่แต๊ แม่ก็อยู่ในฮูดินหั้น ในฮูนั้นก็มีขนไก่นัก ศรัทธาญาติโยม แล้วก็นางคนใจ๊กับนางคำผงนั้นก็มีใจ๋กึ๊ดว่า โอ้ เฮานี่ได้ตกหลุมตกหลำแหกา บ่าเดี่ยวนี้นี่ ได้คนตุ๊กข์คนยาก มาเป๋นอัน มาเป๋นสามี มาเป๋นลูกเขยของเจ้าพญา โอ้ บ้านก็บ่มี นอนอยู่ในฮูมีก้าขนไก่ผ่อลอ บ่มีหยังสักอย่าง เออ ก็เยียะใดมันก็บ่ได้ออกในปาก ศรัทธาญาติโยมกึ๊ดในใจ๋ไว้บ่ดาย กึ๊ดในใจ๋ดังอั้นแล้วก็บ่กึ๊ดว่า โอ้ มันถ้าจะเป๋นกรรมเป๋นเวรเฮาในจาติก่อน ได้มาอยู่ตวยกั๋น ได้มาปะกั๋น ก็บ่าว่าจาใดแล้ว ก็เลยได้จ๋ำใจ๋ศรัทธาญาติโยม เพราะว่าตกแต่งเนาะ ตกแต่งยังได้เป๋นผัวเป๋นเมียกั๋นแล้วลอ ก็จ๋ำเป๋นกั๋นเนาะ ได้อยู่ตวยกั๋นไป ก็เลยหื้อคนใจ๊อามาตย์นั้น ได้นำเอาเครื่องครัวตังหลายเอามามอบหื้อกับแม่ แล้วก็บอกว่า แม่ บ่าเดี่ยวนี้นี่ ข้านี่เป๋นลูกใป๊ ก็มาแอ่วหาแม่นี่นะ ข้าก็นำเอาเครื่องครัวภัณฑาก๋ารตังหลายมาฝากมายื่นหื้อเจ้าแม่เนี่ย กั๋นว่าแม่ใจ๊แล้ว โอ้ แม่ก็จะอยู่สุขสบาย แถมอย่างนึ่งนี่ ข้าก็จะมาจ้วยแม่ได้เยียะเวียกเยียะก๋าน ได้ตักน้ำ ได้ตำข้าว ได้เซาะหาข้าวหาน้ำ ได้ซักเสื้อซักผ้า เจ้าแม่ของอันสิริคุตตกุมารก็บอกว่า โอ้ ลูกเหย แม่นี่ตุ๊กข์ผานมาก่อน แม่สามารถเยียะได้หมด แต่ว่าลูกเนี่ยเป๋นลูกเจ้าเต้าพญาอยู่ในบ้านในเมือง โอ้ เยียะก็บ่จ้าง อะหยังตังหลายก็เป๋นตี้ลำบาก บ่เป๋นหยัง แม่นี่สามารถดำรงตนอยู่ได้ เขาตังสองคน พร้อมกับตังเสนาอามาตย์ก็อยู่หั้นได้หลายมื้อหลายวัน แล้วก็จักปากั๋นเนาะ ปากั๋นปิ๊กบ้านปิ๊กเมือง ก็เลยลาแม่ แม่ก็ โอ้ โจคดีนะลูกเน่อ ยินดีเน่อ ตี้ลูกมาแอ่วหาแม่นะ ยินดี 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 ฮิโล เออ วันนี้ยินดี ยินดีตี้ได้พบกั๋นเด้เนาะ ก็เดินตางปิ๊กบ้านปิ๊กเมืองไป ทีนี้เปิ้นก็ได้กล่าวเถิงยังเขยหกคน ซึ่งเป๋นตี้เป๋นเมียของอันปี้เก๊าเนาะ ปี้เก๊าหกคนของนางคำผง เขยหกคนนี่ก็อยู่บ้านอยู่เมือง แล้วก็มากึ๊ดว่า โอ้ บ่าเดี่ยวนี้นี่ เฮานี่อยู่บ้านอยู่เมืองนี่กิ๋นก้าของเก่าอยู่ตึงวันตึงวัน จกจ่ายตึงวันตึงวัน บ่มีเงิน บ่มีคำ บ่มีอะหยังตี้จะเข้ามาเติมเฮา ได้กะจกออกนะ บ่จกเข้าสักกำเตื้อ เอ๊ะ แล้วเฮาจะเยียะจาใดดี ก็เลยปึกษากั๋นนะ ศรัทธาญาติโยม เขยตังหกคนก็ปึกษากั๋น ก็เลยว่า เฮาสมควรตี้จะเอาเงินเอาคำเนี่ย เอาไปก๊า เอาไปก๊าเปื้อตี้จะได้เงินได้คำมาจ้วยป้อ มาจ้วยอันภรรยา มาเติมตุ้มบารมี ก็เลยปากั๋นเซาะเอาเครื่องครัวตังหลาย เซาะเอางัว เซาะเอาเกวียน ได้ 60 เล่ม ศรัทธาญาติโยม เดินตางเนาะ ได้เดินตาง เปื้อตี้จะได้เดินตางไปก๊าไปขาย ก็เลยไปไหว้อันป้อพญาว่า ลูกตังหกคนนี่จะเดินตางไปก๊า ยังบ้านต่างบ้านต่างเมืองไปตางหน้า ขอหื้อป้อได้อวยพรเน่อ ป้อได้อวยพรหื้อข้า ข้าก็จะได้เดินต๋าเดินตางไป จะได้มีโจคมีชัย เขาตังหกคนก็ไปอำลาแล้ว เมื่อเขาอำลานี่ ศรัทธาญาติโยม อำลาแล้วนี่ เขยคนตี้เจ็ดก็คือเจ้าสิริคุตตะอามาตย์ ก็ได้บอกหื้อนางคำผงว่า โอ้ ปี้เขยตังหกคนนี่ ปี้จายตังหกคนจะไปก๊า ข้านี่ก็จะไปตวย นางคำผงก็ว่า โอ้ อั้นก็ดีก่า ดีก่า อันข้าจะหื้อเงินหื้อคำนำไปซื้อเครื่องของเครื่องใจ๊ นำไปซื้องัวซื้อควายต่างไป เอาไปก๊าไปขายกับเปิ้นเน่อ เจ้าสิริคุตตะอามาตย์ก็บอกว่า โอ้ เงินคำนักนี่มันบ่เป๋นตี้ปลอดภัย เดินต๋าเดินตางไปโจ๋รอาจจะลักจะชิงได้ ดีบ่ดีก็จะมาต๋ายย้อนเงินย้อนคำก๋างป่าไม้ในดงปู้นก่า ข้าบ่เอาเงินไปหลายอะ คนมีผญาปั๋ญญานี่ เงิน 1 บาทก็สามารถเอามาเป๋นตูนได้ เหมือนกับข้าเนี่ยก่า ตี้ข้าได้มาอยู่ในพระราชวัง ได้มาเป๋นสามีกาของต้าของน้องเนี่ย ก็เพราะสตางค์บาทเดียวลอ เอามาเลี้ยงไก่ได้ปี๋ป๋าย โอ้ แพร่หลาย ได้มีเงินนักกว่าเป๋น 100 บาทปู้นนา ถ้าคนมีผญาปัญญานี่ โอ้ น้องบ่ต้องกั๋วเลย อ้ายขอเอาสตางค์บาทเดียวเต้าอั้นนะ นางคำผงก็บ่จ้างจะว่าได้อะเนาะ ก็เลยได้จกเอาคำหื้อ 1 บาท แล้วก็สิริคุตตะอำมาตย์ก็เข้าไปหาปี้เขยว่า โอ้ ไหว้สาปี้จายตังหกคน ข้านี่บ่มีเงินบ่มีคำอะหยังนักอะ แต่ข้านี่ใค่ไปตวย ไปก๊าไปขาย ข้านี่จะเป๋นคนใจ๊ก็ได้ เอ้า จะเอาเลี้ยงงัวเลี้ยงควาย จะขนของตังหลายต่างๆ นานา เพราะว่าข้านี่เป๋นคนตุ๊กข์มาก่อนลอ เอาอั้นกา เอาอั้นเนาะ ตกลง เขาตังหลายก็มาผ่อฤกษ์ผ่อยามแล้ว ได้ฤกษ์ได้ยามเป๋นตี้เรียบร้อยแล้ว ก็เลยได้ปากั๋นเดินต้าเดินตางอะ เดินต้าเดินตางไป ออกจากบ้านจากเมืองไป ก็เดินตางได้หลายมื้อหลายวัน ศรัทธาญาติโยม ใจ๊เวลาได้เดือนป๋ายอะ ได้เดือนป๋ายก็ไปเถิงเนาะ ยังบ้านยังเมืองตักกศิลา เมื่ออยู่บ้านอยู่เมืองตักกศิลาแล้วนี่ บ่ได้เข้าไปไหว้ ศรัทธาญาติโยม บ่ได้เข้าไปไหว้เจ้าพญาสักกำ เจ้าพญาเมืองตักกศิลานี่ โอ้ เป๋นคนโหด เป๋นคนโหด คนห้าว เป๋นคนบ่มีศีลมีธรรม พร้อมด้วยเสนาอามาตย์ก็บ่มีศีลมีธรรม เมื่อเขาตังหลายเถิงยังก๋างต้งก๋างนาตี้ยั้งตี้จอดแล้วก็ หื้อสิริคุตตะอำมาตย์เนี่ย ได้นำงัวนำควาย นำจ๊างนำม้าตังหลายเนี่ย ได้นำไปเลี้ยงเนาะ นำไปเลี้ยงไปดูไปอาบน้ำต๋ามต้าต๋ามตาง แล้วก็เขาตังหกคนก็มานั่งซุมเหล้ากั๋น กิ๋นเหล้ากิ๋นข้าวกิ๋นป๋า สิริคุตตะกุมารนี่ก็บ่ได้ว่าหยัง ก็ทำหน้าตี้ของตั๋วเก่าไป ปิ๊กไปก็ไปกิ๋นข้าวเมื่อลุนก็ได้ บ่มีปัญหาเลย ก็เลยได้ข่าวอันตี้ป้อก๊าตังหลายนำงัวต่างนั้นมาขายในบ้านในเมืองก็ลือจาผากฏไปเถิงเจ้าพญาเมืองตักกศิลา เจ้าพญาเมืองตักกศิลาก็โขด ศรัทธาญาติโยมต้านตังหลาย ก็โขดแล้วก็อัน เลยหื้อเสนาอามาตย์ไปบอกไปกล่าวหื้อเลย จะได้จ้องใดห้อมใดก็สูต้านก็ว่าไปเลย เมื่อนั้นนี่มหาอามาตย์ก็นำเอาก๋ำลังปนไป ไปตรวจสอบว่าสูตังหลายลุกตังใดมา สูตังหลายเดินตางมาตี้นี่เพื่ออะหยัง บ่าเดี่ยวนี้สูตังหลายนี่นา โอ้ กระตำผิดเน่อ กระตำผิดอันใด ก็สูตังหลายนี่มาก๊ามาขายนี่ อยู่ในบ้านในเมืองของเปิ้นแล้วบ่ไปไหว้ไปสา บ่ส่งเครื่องราชบรรณาการโน่ และแถมอย่างนึ่งนี่ โอ้ สูตังหลายนี่ยิงนกต๋าย บ่ว่านกกาแก นกแล นกเข็กเต้า นกเอี้ยง นกเก๊า โอ้ ต๋ายจะเป๋นร้อยหลายร้อย ฮู้ก่อว่านกนี่มันเป๋นนกเลี้ยงของป้อพญา โอ้ แล้วจะเลี้ยงเยียะใดไว้หลายล้ำเหลือ นกกาแกมันบ่จะมีประโยชน์ประยำโล จะเลี้ยงไว้เยียะใย ผ่อโล ต๋ามวัดต๋ามวา อินโล เออ อันนี้เขาอู้กั๋นนะ มันอันเพิ่มเติมเมื่อแหน้อยกั๋นเนาะ ผ่อนกกาแกโล โอ้ สร้างแต่ความรำคาญอะ ผ่อโล โอ้ วัดวาอารามมีก้าขี้นกเบอะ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  มันไปมีประโยชน์อะหยัง แล้วจะไปเลี้ยงมันเยียะใยน่ะ ยังบ่ยิงขว้างไปเหีย อินโล โอ้ อามาตย์ก็ว่า สูนี่บ่ฮู้หยังเนาะ นกตังหลายหมู่นี้นะ นั้นเป๋นนกตี้มีประโยชน์ เมื่อเจ๊ามามันบินจากตี้หลับตี้นอนของมันแล้วนี่ บินไปสู่ปู๊นเมืองไกรลาศปู๊น เขาพระสุเมรุปู๊น มันไปกาบเอาคำมาตั๋วละบาท ตั๋วละบาท ตั๋วละบาท เอามาหื้อป้อพญา วันนึ่งได้หลายร้อยหลายหมื่นบาทนะ แล้วปี๋นึ่งจะได้เต้าใด สูลองกึ๊ดผ่อก่า สูมาฆ่านกเปิ้นต๋ายน่ะ เดี๋ยวจะเอาเงินเอาคำตี้ไหนมาไว้กิ๋นไว้ใจ๊ เห็นลอ โอ้ ก็ถ้าจะแต๊อะแต๊ เห็นลอ โอ้ เยียะใหญ่อ่ะ วันพูกเมื่อเจ๊า หื้อสูนี่เดินตางเข้าไปในพระราชวังเน่อ ไปเฝ้าป้อพญา โอ้ อย่างอั้นก็จ๋ำเป๋นได้ไปก่า บ่าอั้นนี่ ถ้าขัดขืนก็ต๋ายอะเนาะ ขัดขืนก็จะต๋ายอะ ก็เยียะใดบ่จ้างเยียะก็เลยได้ จะได้เข้าไปเนาะ จะได้เข้าไปในพระราชวัง ก็เป๋นตุ๊กใจ๋อะ ศรัทธาญาติโยม นั่งแป๋งหน้าเศร้าซอกตอกว่า จ๋นเถิงเวลาตี้สิริคุตตกุมารนำงัวนำควายเข้าแหล่งแล้วเนาะ ค่ำมาแล้ว ก็มาหันปี้ตังหกคนนี่ แป๋งหน้าเศร้าหมองไว้ เอ๊ะ จะเป๋นอะหยัง จะเป๋นจาใดนี่ เกิดเรื่องหยังขึ้นกะ ก็ว่าบ่มีคนมาซื้อครัวซื้อของกะ ก็เลยว่าอั้น ปี้ตังหกคน อ้ายตังหกคน อ้ายนี่ มาแป๋งหน้าเศร้าจาใดนี่ ต้องแป๋งหน้ายิ้มลื่นกา อีโล เป๋นอะหยัง เล่าหื้อน้องฟังโล เขาตังหกก็เล่าหื้อฟัง น้องสิริคุตตะอำมาตย์ก็บอกว่า โอ้ เรื่องนี้ไม่มีปัญหา ไม่มีปัญหาเลย มันเป๋นเรื่องจิ๊บจ๊อยนะ จะไปกึ๊ดนักนะ บ่เป๋นหยัง บ่เป๋นหยัง วันพูกนี้เป๋นเรื่องของข้า ข้าสามารถตี้จะนำต้านตังหลาย เข้าไปเฝ้าเนาะ เข้าไปเฝ้าป้อพญาแล้ว ป้อพญาบ่ใส่โต้ษใส่ต๋านะ เจื้อเต๊อะนา เจื้อข้า เจื้อข้า เห็นบ่ เจื้อข้าเต๊อะ แล้วข้าก็จะสามารถทำหื้อเนาะ ทำหื้อป้อพญาบ่ใส่โต้ษได้ อันนี้ก็เป๋นธรรมในผูกต้วนสาม ผูกต้วนสาม ผูกต้วนสี่ ต้วนห้า เหลือแถมสองผูก จะเป๋นจาใด ก็ศรัทธาญาติโยมต้านตังหลายก็ติดต๋ามเนาะ ก็ติดต๋ามฮับฟังกั๋นไปในวันปุ๊ดหน้าปู้นนา ในวันปุ๊ดหน้าปู้นก่อน ก้อยฟังผูกตี้สี่เนาะ ศรัทธาญาติโยมต้านตังหลาย ก็เหตุใดตี้ได้มาปะมาปบกั๋นตี้อันนายสิริคุตตะกุมาร นางคำผง แล้วก็เขยหกคน ป้อพญาตังหลาย ได้มาปะกั๋นก็ย้อนกรรม ศรัทธาญาติโยมต้านตังหลาย เฮาได้สร้างกรรมดี เฮาก็จะได้ดี เฮาสร้างกรรมบ่ดี เฮาก็ได้สิ่งตี้บ่ดี เฮาสร้างกรรมบ่ดีมา กรรมนั้นต้องตอบสนอง ศรัทธาญาติโยมต้านตังหลาย เฮาสร้างอันใดมา เยียะอันใดมาเนาะ ก็จะได้ฮับผลอย่างอั้น กำตี้เฮาได้ยินมาตั้งแต่น้อยๆ นี่ ผู้หลักผู้ใหญ่มักจะอู้หื้อลูกหลานฟัง เป๋นก๋านสอนไปในตั๋ว ก็คือมีความระวังในก๋านทำในแต่ละอย่าง บ่ว่าทำดีหรือว่าทำบ่ดี ถ้าทำดีไว้ก็จะได้ฮับผลดีตอบแทน ถ้าทำบ่ดีไว้ก็จะได้ฮับผลบ่ดีตอบแทนเสมอหน้ากั๋นหมด บ่มีละเว้นว่าใผ ดังนั้นคนตี้เจื้อฟังป้อ เจื้อฟังแม่ เจื้อฟังผู้หลักผู้ใหญ่ ก็จึงตั้งใจ๋ทำแต่สิ่งตี้ดี บ่ทำในสิ่งตี้มันบ่ดี ชีวิตก็อยู่สุขสงบ บ่ว่าจะอยู่ในต๊องไฮ่ต๊องนา อยู่ต๋ามป่าต๋ามดอย อยู่ต๋ามเกาะแก่งต่างๆ เพราะว่าทุกคนมีความรับผิดชอบในตั๋วเก่า เป๋นคนไว้ใจ๋ได้ บ่ข่มเหงรังแกใผ ต่างคนต่างก็อาศัยชั่วกั๋วบาปกั๋น ขโมยก็บ่มี บ้านเมืองก็บ่ต้องใส่กุญแจ ฮั้วบ้านก็มีไว้ป้องกั๋นงัวป้องกั๋นควายเข้ามาเหยียบมาย่ำเต้าอั้น ตรงกั๋นข้าม หากว่าเฮาบ่เจื้อเรื่องเวรเรื่องกรรม บ่เจื้อเรื่องก๋านทำดีทำชั่ว ว่าหื้อผลดี หื้อผลชั่ว บ่เจื้อกำอู้ในข้างต้น เมื่อมันบ่เจื้อก็ทำดีทำชั่วไปต๋ามใจ๋ชอบ เมื่อทำในสิ่งตี้ตั๋วเก่ากึ๊ดว่าดี หากบ่ได้ฮับผลดีก็ด่าว่าทำดีบ่ได้ดี ตังตี้สิ่งตี้ตั๋วเก่าทำนั้นมันบ่ใจ้สิ่งตี้ดีอย่างตี้กึ๊ด เมื่อทำชั่วทำผิดไป แต่ความชั่วความผิดยังบ่เปิดเผย หรือบางเตื้อนี่ยังบ่ส่งผลในตางตี้ดี ทำหื้อตั๋วเก่าเจริญก้าวหน้า ก็เข้าใจ๋ว่าทำชั่วทำผิดย่อมบ่มีโต้ษ ถ้าทำด้วยความฉลาด แต่ตี้จริงแล้วก๋านกระทำบ่ว่าดี หรือว่าบ่ดีย่อมมีผลดีและบ่ดีต๋ามก๋านกระทำ อย่างตี้ต้านได้กล่าวไว้ว่า ใผทำไว้อย่างใดก็ได้ฮับผลอย่างอั้น บ่มีผิด แต่ว่าจะได้ฮับผลเมื่อใดนั้น บางเตื้อกรรมชั่วเกิดมาหื้อผลในต๋อนตี้ก่ำลังทำกรรมดีอยู่ ก็ทำหื้อได้ฮับความตุ๊กข์ความยาก ได้ฮับโต้ษก่อนตี้จะได้ฮับผลกรรมตี้ดี ก็เลยเข้าใจ๋ผิดไปว่า อย่างเช่นว่าไปทำบุญตี้วัดมา ขับรถปิ๊กบ้าน รถเกิดยางแตก หรือรถคว่ำทำหื้อเสียชีวิต อย่างอี้ก็มีอยู่บ่อยๆ ตี้เฮาได้หัน เรื่องนี้ก็จ๋ำเป๋นต้องหนัก ต้องแน่น ต้องลึก ต้องซึ้งเถิงในจิตในใจ๋ เรื่องกรรมเรื่องเวรนี่ โดยเฉพาะกรรมตี้มันบ่ดีย่อมติดต๋ามไป หื้อผลต๋ามก๋านกระทำอย่างหนัก ก็ส่งผลหื้อได้ฮับตุ๊กข์อยู่ในหม้อนรก เศษกรรมตี้เหลือก็ตวยมาหื้อผลโดยมาเกิดเป๋นมนุษย์ แต่เป๋นคนตี้ยากจ๋นพ่อง เป๋นคนพิกลพิก๋าน หูหนวกต๋าบอด หรือว่าได้ฮับความตุ๊กข์ตังตี้บ่ได้ทำอะหยังในจาตินี้ ในสมัยนึ่งนี่ องค์สมเด็จพระบรมศาสดาประทับอยู่ในพระเชตวันมหาวิหารเมืองสาวัตถี ภิกษุตังหลายเดินทางมาจากต่างถิ่นเพื่อตี้จะไปเฝ้าพระพุทธเจ้า เข้าไปยังหมู่บ้านแห่งนึ่งก๋างตาง จาวบ้านก็นิมนต์หื้อพัก ณ ตี้แห่งนึ่งเพื่อฮับบิณฑบาตร่วมกั๋น แล้วต่างก็ได้จัดเตรียมอาหาร ภิกษุเหล่านั้นก็นั่งรอเวลา ถัดนั้นมาเปลวไฟจากเต๋าไฟของญิงคนนึ่ง ซึ่งก่ำลังเตรียมอาหารอยู่ก็ปะทุขึ้นไปติดจายคาเสวียนหญ้าอันนึ่งติดไฟแล้วก็ปิ๋วขึ้นจากหลังคาไปลอยอยู่ในอากาศ ขณะนั้นมีก๋าตั๋วนึ่งบินมาจากตางนั้น แล้วก็ได้สอดหัวเข้าไปในเสวียนหญ้าตี้ไฟติดอยู่ ถูกเกี่ยวหญ้าปันไหม้ตังตั๋วตกลงมาต๋าย ภิกษุเหล่านั้นเมื่อหันเหตุก๋ารณ์นั้นปอดีก็ต่างก็กึ๊ดว่า โอ้ กรรมนักๆ ของเฮาได้เป๋นอาก๋ารวิปริต ได้หันอาก๋ารวิปริตแปลกตี้ก๋าได้ฮับกั๋นแล้ว เว้นพระบรมศาสดาแล้วคงบ่มีผู้ใดฮู้เวรกรรมของก๋านี้ได้ เมื่อได้ฉันภัตตาหารแล้วก็ได้เดินตางน้อมมุ่งสู่พระเชตวัน อันนี้ก็เรื่องแรก เรื่องตี้สอง ภิกษุหลายรูปโดยสารเฮือข้ามทะเลมาเปื้อตี้จะไปเฝ้าพระพุทธเจ้า เมื่อเฮือมาเถิงเกิ่งก๋างทะเลได้หยุดนิ่งไป จะไปตางหน้าก็บ่ไป จะปิ๊กตางหลังก็บ่ไป ก็บ่ฮู้ว่าจะเป๋นสาเหตุใด แม้นายเฮือหรือว่าผู้คนจะจ้วยกั๋นตรวจตราผ่ออย่างละเอียดก็บ่พบข้อบกพร่องอันใด ผู้คนก็กึ๊ดว่าสงสัยในเฮือนี้ต้องมีคนกาลกิณีอยู่ ก็ต้องไปบอกนายเฮือและขออนุญาตหื้อทุกคนจับสลากกาลกิณี นายเฮือก็หันตวยแล้วก็อนุญาตหื้อ ปรากฏว่าภรรยาสาวของนายเฮือจับได้สลากกาลกิณี ผู้คนก็ยังเก๋งใจ๋นายเฮือก็ได้แจกสลากแถมใหม่ สลากนั้นก็ตกแก่นางแถม เมื่อแจกครั้งตี้สาม สลากนั้นก็ตกแก่นางเหมือนเดิม ผู้คนก็ถามนายเฮือ นายเฮือก็บอกว่า ตั๋วเก่านี้บ่อาจตี้จะเอาใจ๋ภรรยาตั๋วเก่าคนเดียว โดยหื้อทุกคนต้องเคว้งต้องขว้างอยู่ก๋างทะเลได้ ขอหื้อเอานางนี่ขว้างลงทะเลไปเหีย เปื้อหื้อตั๋วเก่าจะบ่ได้หันนางได้ร้องโขดครวญครางต่อหน้าต่อต๋า ข ขอหื้อเปลี่ยนเสื้อผ้าและเครื่องแต่งตั๋วของนางออก แล้วก็นุ่งผ้าเก่าก็ปอแล้ว แล้วก็เอานางขว้างลงไปในทะเล บ่หื้อตั๋วเก่าได้ฮู้ได้หัน ผู้คนก็จัดก๋านต๋ามนั้น เมื่อนางตกลงไป ป๋าและเต่าก็ปากั๋นมากัดกิ๋นร่างของนางเหลือแต่กระดูก ภิกษุตังหลายหันเหล่านั้น ก็จะได้นำไปทูลถามองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าก็ได้ตรัสเล่าเถิงบุพกรรมของแต่ละฝ่ายต๋ามกั๋น ก็คือเรื่องแรก ก๋าต๋นนั้นนี่เป๋นจาวนา แล้วก็เอางัวนี่เอาไปไถนา งัวนี่ไถนามันอิดมันอ่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย โอ้ ก็บุบก็เฆี่ยนก็ตี๋เปิ้น งัวควายนี่มันอ่อน อ่อนแล้วสั่งซ้ายมันไปขวา สั่งขวามันไปซ้าย สั่งหื้อลุกมันนั่ง สั่งหื้อนั่งมันลุก โอ้ จาวนาคนนั้นโขด ศรัทธาญาติโยม ก็เอาหญ้าเอาฟางนั่นน่ะ เอามามัดไว้ตี้คอ แล้วก็จิไฟอะ จิไฟ งัวต๋นนั้นก็ฮ้อนดิ้นทุรนทุราย แล้วก็ต๋ายไป จาวนาคนนั้นก็ได้ฮับตุ๊กขเวทนา ก็ต๋ายไปแล้วเนาะ ก็ไปเกิดยังหม้อนรก เศษกรรมขึ้นมา ก็มาเกิดเป๋นก๋า บินอยู่บนจั๊นฟ้า หญ้าคาติดไฟปิวไป ไปสุบใส่ โอ้ อันเนี้ยเป๋นกรรม ศรัทธาญาติโยมต้านตังหลาย ตี้เป๋นกรรม แล้วก็เรื่องตี้สองตี้ตุ๊เจ้าตังหลายได้ถามก็คือแม่ญิงผู้เป๋นภรรยาของนายเรือนั้น ได้ฮับผลกรรมตี้ตั๋วเก่าทำมาแล้วเหมือนกั๋น คือในอดีตนี่ นางคนนั้นเป๋นภรรยาของคหบดีคนนึ่งในเมืองปาราณสี ทำก๋านทำงานทุกอย่างด้วยตั๋วเก่า นางก็มีหมาตั๋วนึ่งได้เลี้ยงไว้ หมาตั๋วนั้นนี่ติดสอยห้อยต๋ามนางไปทุกแห่งฮุกทุกตี้ บ่ว่าจะนางจะเดินต้าเดินตางไปตางใด เมื่อนั้นนี่นางก็กึ๊ดว่า โอ้ เฮาจะไปกาด ก็เลยเดินตางไปกาด เมื่อไปกาดแล้วพวกหนุ่มๆ หันนางก็ปากั๋นอู้แซวอู้เล่นว่า สะปะสะปันเนาะ นางก็เกิดความละอาย ศรัทธาญาติโยม แซวว่า โอ้ นางมีอันภรรยาเป๋นหมาพ่อง หมานี่ โอ้ แควนใจ๊ โอ้ ดีบ่ดีจะได้มีหยังกับหมานี่นะ อี้เนาะ อู้จ๋าดังอั้นแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย นางก็มีความละอายแหละ มีความละอาย โกรธหื้อสุนัข โกรธหื้อหมา ว่าหมาเนี่ยเป๋นตั๋วก๋านเนาะ คนตังหลายได้ว่าหื้อข้า ก็เลยหื้อหมาน่ะกิ๋นอาหารเนาะ กิ๋นอาหารหื้อเต็ม หื้ออิ่ม หื้อเรียบร้อยแล้ว ก็เอาเจื้อกนั้นมัดคอหมา เมื่อมัดคอหมาแล้วนี่ ก็นำเอาหมาตั๋วนั้นนี่ เอาไปโจ้งในน้ำ หื้อหมาได้ขาดใจ๋ต๋าย ด้วยบุพกรรมนี่ ศรัทธาญาติโยมก็มาเกิดเป๋นภรรยาของนายเรือ เมื่อภรรยานายเรือนี่ก็โดนตี้เอาว่าไปโจ้งเนาะ เอาไปโจ้งทะเล บ่ว่าจะเป๋นเต่า บ่ว่าจะเป๋นแมงหยัง ก็เอามากิ๋น อันนี้อะ ศรัทธาญาติโยมต้านตังหลาย ใผทำกรรมตี้มันบ่ดีบ่ดักไว้ ผลกรรมนั้นมันตึงบ่หายไปไหน มันบ่สนองจาตินี้ มันก็มาสนองจาติหน้า พวกศรัทธาญาติโยม มันตึงบ่หายไปไหน บ่หายไปตางใดเนาะ ศรัทธาญาติโยมต้านตังหลายก็ฟังไปแล้วก็นำไปพินิจพิจารณาเนาะ นำไปพิจารณาแล้วก็สามารถนำไปประพฤติใจ๊ในชีวิตประจ๋ำวันได้ เอาละ ศรัทธาญาติโยม มาเหลียวผ่อเวลา ก็เหลือเวลาแหม 10 กว่านาที เอา ต่อไปก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญเนาะ ได้โทรมา จะโทรจากตางใดก็โทรมาได้เนาะ 0865878177 0865878177 อ้าว อยู่ตางใดสามารถโทรมาได้ โทรมาได้เลย อ้าว ฮับสาย เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปาน โอ้ ชัดเจน เข้าใจ๋ดี ชัดเจนดี โอ้ นึกว่านาง นึกว่ารจนา บ่ใจ้ เป๋นนางกับนางหยัง นางคำหงส์ นางคำหงส์ เออ มัน นึกว่ารจนา มันเรื่องมันคล้ายๆ กั๋นนี่แหละเนาะ ครับผม โอ้ ฟังอยู่เน่อ ท่านพระครูครับ ก๋ำลังใจ๋ท่านพระครู สาธุ โมทนา ครับผม กราบไหว้สาครับ บุญฮักษา ครับ เออ ขายเจ้าเงาะกับนางรจนาเนาะ เตียวเขยหกคนก็เป๋นพระสังทองน่ะเนาะ ก็จะคล้ายๆ กั๋นเนาะฮะ เออ แต่กั๋นเนาะ อ้าว ฮับสาย ฮับสาย เจริญปอน เจ้า กราบไหว้สาเน่อ ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ มันได้นึกผูกส่วนสามแล้วเนาะ ละอองขนไก่ แล้ว เจ้า ติดต๋ามท่านพระครูตั้งเมื่อไหว้พระมาแล้วเน่อเจ้า สาธุ โมทนา โอ้ เข้าใจ๋ดีเน่อ ธรรมนี่แน่ อันกรรมนี่แน่ เพราะใผทำอย่างใดมันตึงได้อย่างอั้น อย่างธรรมเปิ้นว่านั่นเนาะ ท่านพระครูเจ้า นำไปประพฤติปฏิบัติเอาเนาะ เจ้า ฟังอยู่เน่อ ชัดเจนดีเน่อ ท่านพระครู สาธุ โมทนา 98.75 ชัดเจนดีเน่อเจ้า บุญฮักษา สาธุเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าพระครู โทรจากตางใด แม่เพ็ญ บ้านต้าจ๊าง เวียงร่องเน่อ แม่เพ็ญต้าจ๊าง เจ้า ชัดเจนนะคะพระครูเน่อ ชัดเจนดี ทำดีได้ดีนะคะพระครู ทำดีได้ดี ทำชั่วได้ชั่วเนาะ นั่นน่ะกา ตึงเป๋นกำสอนของพุทธเจ้าเนาะ เจ้า ทำบ่ดีก็ได้บ่ดีแต๊เนาะ เจ้า อันนี้ก็เลยกราบท่านพระครูเน่อ สาธุ ชัดเจนเจ้า ไหว้สาเจ้า บุญฮักษา เอา 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่จันติ๊บ เจ้า โอ้ ธรรมเรื่องนี้ม่วนดีนะเจ้า ม่วนดีก็ฟังกั๋นไป เจ้า ชัดเจนดีเจ้า สาธุโมทนาเน่อ เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า ไหว้ บุญฮักษา อ้าว เข้ามาแถม เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า พญาเจ้าเมืองขี้โลภขนาดปะ เออ นั่นน่ะกา เลี้ยงนกไว้ ไปเอาคำมา เจ้ามาได้จะหลาย โอ้ มันยังมาแป๋งกำลำ เออ แล้วก็นกกาแกม แล้วก็ไปกาบเอามาเนาะ บ้านเฮาเบ้อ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  ยังไปกาบเอาคำมาเนาะ เออ โอ้ ขี้โลภแต๊พญาเจ้าเมืองตั๋วนี้ ไปปอนก๋าน่ะ ตะกำมันน่ะ โอ้ บินโบนกว้างลึ่งเลย ยังมาซุกใส่อันบ่งไฟอยู่นะ ก็นั่นน่ะกา โอ้ น่ากลัวแต๊ ตึงว่ากำนาเนาะ น่ากลัวแต๊ ๆ หนีบ่ป๊นเนาะ หนีบ่ป๊น ไปตางใดก็ตึงหนีบ่ป๊น ชัดเจนนี่เน่อเจ้า สาธุโมทนา เอาไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวไชยปราการ เจ้า ติดต๋ามตลอดเน่อ ตั้งเมื่อ ต๋อนแรกมาละ อ๋อ เมื่อตะเจ๊าแล้วเนาะ วันนี้ เจ้า ได้ไหว้พระต๋อนท่านพระครูเจ้า เอา ดีแล้ว ดีแล้ว ชัดเจนดีเน่อท่านพระครู บุญฮักษา เจ้า ก่ำลังเข้มข้นเนาะ ธรรมเนาะ ก่ำลังเข้มข้น แหมสองผูกจะจบแล้ว เจ้า สาธุเจ้า สาธุ อ้าว 0865878177 เจริญปอน ไหว้สาครับพระครูครับผม โทรจากตางใด น้องเบลครับ เอา น้องเบล น้องเบล วันนี้จ๋ำเสียงบ่ได้ ผมมาอยู่กาดตั้งแต่ตี 4:40 แล้วครับ โอ้ ประกาศเจ๊าแล้ววันนี้ ครับ อยู่ ฟังอยู่กาดประตู๋เจียงใหม่ครับ ประตู๋เจียงใหม่เนาะ อยู่ได้แต่ตี 3 แล้วครับพระครู โอ้ ตื่นหมดจะเข้ารายก๋านนั่นนี่เนาะ ครับ ทำวัตร อัน ทำวัตรกับพระครูอภิวัตรเรียบร้อย แล้วก็อันตี 3 ครึ่งก็ฟังพระครูจะถึงประเดี๋ยวนี้ครับ เดี๋ยว ดีแล้ว ดีแล้ว บุญฮักษา กินกั๋นเนาะ พระครูเนาะ นั่นนะกะ ครับ เป๋นก๋ำลังใจ๋หื้อพระครู เดี๋ยววัน เอ๊ะ วันพฤหัสเนาะ ฟังพระครูเนาะ วันพุธ วันแลงอะเนาะ วัน บ่าย 3 แล้วก็ บ่าย 3 เถิง 4 โมง เถิง 4 โมงเนาะ อันนั้นธรรมแถมผูกนึ่งเนาะ ธรรมแถมเรื่องเนาะ อันนั้นนะ ครับ ครับ เป๋นก๋ำลังใจ๋หื้อพระครูครับผม สาธุโมทนา ครับ ไหว้สาครับ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตางใด ยายแดง ดอกกะล่อม ป่าคอยใต้เจ้า ยายแดง ป่าคอยใต้ เจ้า ฟังแต่เจ๊าละเจ้า ชัดเจนดีเนาะ ฟังตลอด บ่ค่อยได้โทรมา เออ บ่ล่ำได้โทร โทรบ่ค่อยตันบ่อนตาใดเนาะ เจ้า คนเฒ่าเนาะ เป๋นหยัง ก้อยกด ก้อยกด เจ้า ฟังอยู่เน่อเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด เจียงหัวลิน เวียงฝางเจ้า เจียงหัวลิน เจ้า เจียงหัวลิน เวียงฝาง ฟังชัดเจนดีเจ้า ชัดเจนดี ฟังแต่เจ๊าละก้าแม่ เจ้า ฟังตั้งแต่ 3 โมงแล้วเจ้า โอ้ สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า ครับ ขอบพระคุณเจ้า อ้าว 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า แม่อุ๊ยบ้านโฮ่งลำพูนนะเจ้า บ้านโฮ่ง บ้านโฮ่ง เจ้า อายุแม่อุ๊ยอายุ 80 แล้ว เสียงท่านมาใสแจ๋วเลยเน่อ ใสแจ๋วดี ชัดเจนดีเนาะ บ้านโฮ่งเนาะ เจ้า โอ้ ธรรมมันม่วนแต๊ ม่วนก็ฟังกั๋นไปนะ มันสองผูกจะจบแล้วนะ เจ้า โอ้ อยู่ในม่องในดินแต๊ เออ นั่นน่ะกะ เออ ม่วนแต๊ม่วนว่า เปิ้นเตศน์ธรรม อ๋อ ก๋ำลังใจ๋เน่อต้านนะเน่อ สาธุโมทนาเน่อ เจ้า โอ้ย เสียงเปิ้นม่วนแต๊ม่วนว่า บุญฮักษา ฟังทุกตนทุกองค์นะ สาธุ สาธุ เจ้า บุญฮักษาเน่อ เจ้า ไหว้สาเจ้า อ้าว ฮับสายแถม เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ฟังแต่ดอนท่านเน่อ ฟังอยู่ ครับ ชัดเจนดีเนาะ กำลังใจ๋นะท่านเน่อ สาธุโมทนาเน่อ ไหว้สา บุญฮักษา อ้าว ฮับแถมสาย เจริญปอน ไหว้สาเจ้าต้านพระครู จากตางใด อ๋อ แม่ศรีต้นเผิ้งเจ้า แม่ศรี ต้นเผิ้งสารภีเจ้า อ๋อ เจ้า ต้นเผิ้งสารภี เจ้า ธรรมก็ผูกม่วนก็ผูกนะเจ้าเนาะ ต้านพระครูเสียงแจ๋วเลยเจ้าเนาะ สาธุโมทนา ไหว้สาเจ้า บุญฮักษา จะ ฟังตลอด แต่บ่หลับ เจ้า แต่บ่หลับได้โทรนะเจ้า เป๋นหยัง ก้อยโทร ก้อยโทร เจ้า ไหว้สาเจ้า สาธุ อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมานี่แล้ว ยกหูก่อน ยกหูก่อน ได้ 12 สายปอดี ศรัทธาญาติโยม 12 สาย สายแรกจากป้อน้อยบุญปั๋นมโนคร อำเภอฝาง อันนี้ก็ชัดเจนดี สายตี้สองจากแม่สุขแก้ว บ้านศรีลาภรณ์ศรีเตี้ย อำเภอบ้านโฮ่ง นี่ก็ชัดเจนดี ฟัง 98 วัดห้วยตองสัก สายตี้สามจากแม่เพ็ญต้าจ๊างเวียงหนองล่อง นี่ก็ชัดเจนดี สายตี้สี่จากแม่จันทิพย์วัดเกตการาม นี่น่าจะฟัง 104 นะ วัดฝายหิน สายตี้ห้าจากแม่จันเรือนใส สายตี้หกจากหนองบัวชัยปราการ สายตี้เจ็ดจากน้องเบล ไปกาดตั้งแต่ตี 4 ป๋ายแล้ว โอ้ ก็มันแต่มันว่าเนาะ สายตี้แปดจากยายแดงป่าคอยใต้ สายตี้เก้าจากแจ่งหัวลินเวียงฝาง สายตี้ 10 จากแม่อุ๊ยบ้านโฮงหลวงเนาะ อายุได้ 80 แล้ว กดโทรศัพท์ตันอยู่ โอ้ แน่นักแกเนาะ สายตี้ 11 จากป้อบุญตัน เจดีย์สามยอด สายตี้ 12 สายสุดท้าย จากแม่ศรีบ้านต้นเผิ้งสารภี นี่ก็ชัดเจนดี ก็สาธุอนุโมทนาเนาะ ก่อนตี้จะลาศรัทธาญาติโยมต้านตังหลาย เพราะว่าเวล่ำเวลาก็เถิงปางสุดปางซ้อย ก็ประกาศอนุโมทนากับแม่จันเพ็ญ คำโปธา เนาะ บ้านต้าข้าม แม่เฮียะ เจียงใหม่ ได้ร่วมปัตตานุโมทนา ปู๋จาพระสัทธรรมเตสนา ตลอดเถิงก้าน้ำก้าไฟ เป๋นจ๋ำนวนเงินอยู่ 900 บาทเนาะ แม่จันเพ็ญก็บ่ได้มาคนเดียว เพราะว่าโรคโควิด ก็โอนมาเนาะ โอนมาหื้อเป๋นตี้เรียบร้อย ก็สาธุอนุโมทนา กับแม่จันเพ็ญเนาะ ตี้ได้ปู๋จาพระสัทธรรมเตสนาเป๋นปัจจัยอยู่ 500 บาท ก็โอนมาเป๋นตี้เรียบร้อย อาตมาภาพได้ฮับละเนาะ แม่จันเพ็ญเนาะ สาธุอนุโมทนา เอาละ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็รายก๋านมรดกธรรมปื๊นบ้านล้านนาก็ได้ปาศรัทธาญาติโยมฟังน้ำฟังธรรม ได้มาเถิงกาละเวลาปางสุดปางซ้อย จะได้ลากั๋นละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันปุ๊ดเวลาตี 3 30 นาทีเถิงตี 5 ก็จะได้อยู่กับรายก๋านมรดกธรรมปื๊นบ้านล้านนา ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา แล้วก็วันพรุ่งนี้เนาะ เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง เถิง 16 นาฬิกา บ่าย 4 โมง อยู่ตวยกั๋นแถม 1 ชั่วโมง กับธรรมมงคล 38 ประก๋านเนาะ ศรัทธาญาติโยมก็สามารถติดต๋ามฮับชมฮับฟังได้ในสถานีวิทยุคลื่นหลายๆ คลื่นตี้เปิ้นได้ฮับสัญญาณ ก็มีครูบาอาจ๋ารย์แต่ละมื้อแต่ละวันได้สับเปลี่ยนกั๋นไป มาเตสน์เตสนาหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง วันพรุ่งนี้ วันพฤหัสบดี ก็ได้มาปะมาปบกั๋นเนาะ เวลาบ่าย 3 โมง เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน นึกกึ๊ดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา ได้ไก๋จากเปียธิโรคา โดยเฉพาะโรคโควิดนี่ จะได้มาพ่องมาพานมาใก้มาก๋ายยังตนตั๋ว แห่งเจ้ามูลศรัทธาตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ตลอดเถิงเข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก วันนี้ขอสาธุอนุโมทนากับทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง